আমার বুবা মেয়েরে অত মোটা ঘটনা করছে, আর আমার কি মার সহ্য অইবো আমার মাতে নামে? আমি মায়ে নিজর চউখে দেখছি। সুপ্রিয় দর্শক, আমরা এই মুহূর্তে রয়েছি গোলাপগঞ্জ উপজেলার বাঘা ইউনিয়নের জালালনগর পূর্বপাড়াতে। এখানে একটি বাক প্রতিবন্ধী কিশোরীকে ধর্ষণ করা হয়েছে। তার পরিবারের কাছে এসেছি এবং তার পরিবারের লোকজন কি বলছেন সেটি জানার চেষ্টা করব আজকে। একটু কউক্কা। আসসালামু আলাইকুম। স্যার, মাগরিব বাদে আমরা দুপুর, বিকাল 7টার সময় আমার বইন বুবা মেয়ে, আমরা 1 ঘন্টা ধরি তুকাতুকি কররাম, আমার বইনরে পাইরাম না। তারার ঘরো, তারার আশেপাশে ঘরাইন আছে, তারার ঘরো গিয়া আমরা তুকাইছি, তারা না করছইন না। অখন আমরা দারিত উবাইয়া অপেক্ষা কররাম, কুন মুখায় তনে আয় আমার বইন। আমরা তাইরে জকরমু আর যাইতো না, ইলা পথে ইলা যায়। কলো আত পাও ধোয়াত গেছিল। ওই মোল্লা ছেলেটা আমার বইনরে নিয়া ধর্ষণ করছে। আর আমার বইন, আমরা তারার ঘরো গেছি তুকানিত, পয়লা তুকাইয়া আইছি। বাদে আমরা গেছি, অখন হুনি আমার বইনর চিৎকার, হুনি আমরা দরজায় ঠেলা দিছি। অখন এই আসামি সপ্পু দরজা খুলিয়া আমরারে ফালাইয়া দৌড়িয়া গেছেগি। অখন আমার বইনে গিয়া পাইছি, ধর্ষণ করিয়া তো গেছেগি এই ছেলেটা। আমার বইনরে গিয়া আমরা আনছি, আনা বাদে বাক্কা ঝগড়া বিবাদ অইগেছে। ঝগড়া বিবাদ করিয়া আমরা বন অইগেছি। আমরা আর কুন্তা মাতছি না, তারাও হুমকি দিছে, সকাল 9টার ভিতরে ইলা ঘটনা না অয়, সবটিন্তরে টানিয়া নিবো। আমরা কুন্তা মাতছি না, আমার ভাই দুইজন, ছোট ভাইয়ে হুনছে না। পরের দিন সকালে আমার ভাই, আমার বাপ গেছইন গি কামো, অখন আমার ভাই আইছে বাইরা তনে। অখন গেরামর একজন মুরব্বি মানুষ, তাইন আমরার নানা লাগইন, তাইন আমার ভাই ছোটটারে কইয়া দিছইন, "অলা অলা, তোর বইনরে ধর্ষণ করছে, তুই হুনছস না নি?" আমার ভাই আইছে, আইয়া ঘরো আমরারে মাইর-দইর করের, গালাগালি করের, "অত বড় ঘটনা অইছে, তুমরা আমারে হুনাইলায় না কিতার লাগিন? তার বইনর অত বড় ঘটনা অইছে, হে কিতা আনামাতি থাকি যাইবো নি?" এই ছেলেটা অউ ঘটনা করছে না, আরো তিনখান ঘটনা, দুখান ঘটনা করছে। তার হাতন বদিছে না, তার ফুফুর ঘরর বইন বদিছে না। এই ছেলেটায় অউ কামটা করছে। ছেলের নাম হাবিবুর রহমান সপ্পু, বাবার নাম মৃত্যু খলিলুল্লাহ। অখন স্যার, পরের দিন সকালে আমার ভাই অনো আইছে, আইয়া গালাগালি করের, তারা কুন্তা মাতছে না। আমার ভাইয়ে হুমকি দিছে, অলা অলা জাগার উপরে উবাইয়া, জনে আইজ আমার বইনরে অলা অলা ধর্ষণ করছো, তুমরা বাপর ঘরতে অনো আও, আইয়া দেখাইলাও। আর তুমরা জনে হুমকি দিলায়, 9টার ভিতরে সবটিন্তরে নিয়া এখান করছে, আরো সবটিন্তরে অলা অলা করবো। অতা হুনিয়া তারাও আমার বাপও আনাইছি, আমরা কামো আছলা, কাম তনে আইয়ারলে অনো উবাইছইন, কুদাল কান্দো আছিল। আমার বাপে কুন্তা মাতরা না, আমার ভাইরে কইরা, কইরা, "মাতিস না কুন্তা, আমরা যাইমু পঞ্চাইতর গেছে, যুদি পঞ্চাইতে আমরারে আশ্রয় না দেইন তে আমরা যাইমু আইনর গেছে।" অখন অউ সময় অউ আসামির চাচা মতিন আহমদ, তাইন উঠিয়া কইরা, "এই, এই, আইন দেখাস কিতার লাগিন? আইন তো আমার পকেটে থাকে। থানা পুলিশ দি কিতা করতে? তুই কিতা থানা পুলিশ দি বাইলইতে নি?" কইয়া আর আমার ভাইয়ে অনো গালাগালি করের, অউ মতিনে উঠিয়া কয়, "তোর বইনর কিতা অইছে? বাইচ্চা অইছে নি? পেট অপারেশন অইগেছে নি?" অউ অতা কর, আর অত আমার বাপরে অনো আইছইন দুয়ারো, আইয়াউ আমার বাপরে টানিয়া লইয়া তারার দুয়ারো গেছইন গি। তারা যা মাইর আছিল আমার বাপরে মারলা একলা পাইয়া। আর আমরার ভাইয়াইন্তর হুশে বুদ্ধিয়ে দিছে না, তারারে জনে আমার বাপরে বাঁচাই। আমরা কান্দিয়া করিয়া সারা মানুষ গাঁওর আশেপাশে আছইন সব উবাইয়া দেখরা, বাক্কা মানষে আমার বাপরে আইয়া ধরাধরি করছইন। আর বুবা বইন, আমার বইনর ভবিষ্যৎ খান্তা আর ভালাভাবে বিচার খান্তা চাই। অখন আপনারা যুদি দেখাইতা চাইন দেখতা, তে আমার বইনরে অখন জিজ্ঞাসাবাদ করতা পারইন। অখন জিজ্ঞাসা। আচ্ছা, তুমার লগে যে ঘটনাটা ঘটছে, ইটা কিতা সত্যি নি? তুমি একটু মাথা লড়াইয়া কইলাও, যেহেতু মাততে পারো না। ইয়া আল্লাহ, ইয়া আল্লাহ। চউখর তলে হারাইছে, আম্মায় তুকাইরাও দেখা। আচ্ছা, আপনে অউ তাই কিতা কথা আনতা কিতা কইলো, আপনে তাই কান্দা দেখো। অখন আমি অউ কথা আমার বইনে তো মাততে পারে না, আমার বইনে ইশারা দি দেখার, আর আমরা তো মাত বুঝরাম, আমার বইন ইগু। তাই বুবা মাততে পারে না, তাই দেখার। আমার বইনরে আমরা তুকাইরাম, লাইট দি তুকাইরাম যে তাই দেখের। ফটিকর রুমর লাইট বন্ধ আছিল, বন্ধ করা। আর আমরা যে তুকাইরাম, তারা ফটিক তনে দেখের, তাইরে পালঙ্গর তলে আমরা তুকানি দেখিয়া যাতা মারি হারাইছে মুখো ধরিয়া। আর কিলা ধর্ষণ অইছে, অউ কথাও তাই দেখার, মুখ দি তো বলতে পারের না। আমার ভাইরে দুশমনি করিয়া আর অত বড় ষড়যন্ত্র করছইন। আমরা এতিম অইছি, আমরার কেউ নাই, আমরার মাও নাই, বাপও নাই। আমি হাবিবের বইন, হাবিব আহমদ সপ্পু। আমার স্বামীর বাড়ি তনে আমি আইছি। আমি আওয়ার পরে কয়েকদিন রইছি, শেষে ই ঘটনাটা অইছে, 7 তারিখ ঘটনা অইছে। রাত্রে তারা আমার ভাই, আমরার বড় ভাই, হাবিব আহমদ সপ্পু, যে তানরেও লইয়া আমরা চাও খাইরাম। রাত্রে আখতা চিল্লানি হুনা গেছে। চিল্লানি হুনিয়া আমার বড় ভাই বার অইছইন, শেষে আমরাও বার অইছি, আমার ভাই সপ্পু যে তাইনও বার অইছইন। তখন তারা আখতা তনে উঠিয়া কইছে যে অমুক দেখছি, ও ঘর তনে বার অইছে। এখন আমরার বইনও বার অইছে, বড় বইন রাজনা এনর নাম। তাইন উঠিয়া কইরা যে ও ঘর তনে বার অইছে আমার বইন, তে অমুকর গেছ, সপ্পুর গেছ তনে, সপ্পুও দেখছি ও ঘর তনে বার অইছে। কইয়া তারা হাউকাইয়া চিল্লাইয়া তারা তারার গেছইন গিয়া। অখন লাইট জ্বালাইল, বারার লাইটও জ্বালাইল, সব দিকে লাইট জ্বালাইল, ইতা ফর্সা। অখন ইতা মাত কথা মাতিয়া শেষ, আমরা আর কিছু মাতিছি না, তারাও কুন্তা মাতিছে না, আমরা বইছি। সকাল অইছে 11টার সময়। অখন হউ ঘরর শাহিন নামে চাচা, তাইনও আছলা আমরার অউ ঘরো বনো। আমার দো চাচাও আমরার ঘরো বনো আছলা। আর অখন অউ তারার ফুয়া আইছইন, ইগুর নাম আলী হোসেন, মোড়া নামে পরিচিত। আলী হোসেন ইগু মদ গাঞ্জা খায়, তারা দো ভাইয়ে নেশা করে, তারা দো ভাইয়ে আইয়া গালাগালি করে, তারার আব্বাও আইছইন বন্দ তনে। আমার চাচায় হুনিয়া গাল কইরা, "এই গাইলাজ কারে, তুই ইতা কি জাত ভাষা?" আমার চাচারে উঠিয়া কর, "এই তুমরা ইতা লুকালুকি কররায়, আমারে সাবুদ্দিনে আর মোনাফে কইছে, আমার বইনরে তুমরার ভাতিজায় রাইত ওলা ওলা করছে।" আমরা হুনিয়া আমার ঘরো কেউ কইছইন না, আমার অমুক অমুক সাবুদ্দিনে আর মোনাফে কইছে, এখন আমার লগে তারা আছইন, তুমরা কিতা করতায় পারো করো আইয়া। আমার চাচায় আবার তান বাপর গেছে বিচার প্রার্থী অইরা যে, "ও আব্দুল ভাই, হুনো তুমার ফুয়ায় কিতা কয়?" কইতে বেটায় কুদাল দি বাড়ি মারিছে আমার চাচারে। আমার চাচা অসুস্থ, ক্যান্সার আলা, আমার চাচার অপারেশন অইছে পাও, বেমারি বেটা, তানরে তারার মন ইচ্ছা মতো মারছে, যে মদ গাঞ্জা খায়, অউ ফুয়ায় আইয়া পিস্তল দি মারিছে বাড়ি, আর চাক্কু দিয়া আর ছুরিও খানো আনছি, পিস্তল তারার বাপে ফালাই দিছইন। সে আমার চাচারে লইয়া ডাক্তারর কাছে গেছইন। এর ভিতরে আমরারে রক্তাক্ত করিয়াও, তো অত্যাচার করিয়াও তারা শেষে যায়গি মামলাত। এর ভিতরে মামলা তারা দেওয়াত গেছে, আমরার এরাও গেছইন ডাক্তারর কাছে। এর ভিতরে মুরব্বি দুইজনে আইয়া কইছইন যে, "তুমি তাইন বিচার মানো নি?" আমার ভাই আছলা, আমার ভাইয়ে কইছইন যে, "আমি বিচার মানতাম, আমার চাচাইন তো ফাড় মারছে একটা, পিস্তল তার বাপে নিয়া ফালাইছইন, আর কুদাল দি মারছে বাপে, আর কুড়াল লইছে বাদে ফিরিয়া গিয়া।" ও ঘরর সেলিম ভাই নামে, তাইন আইয়া আবার ধরছইন, ধরিয়া কইছইন যে, "গ্রামো আমরারে ফাঁসাইতে করি ইতা করে নি?" কইয়া তারা কুড়াল ইখান নিছইন গিয়া, আমরা কুদাল আনছি চিকিৎসা করা, তখন তারা না আইলে আমি কুন্তা কইতে পারতাম না। এমত অবস্থায় আমার দিছইন মেম্বারেও ফোন, মেম্বারর কাছে ফোন দিয়া কইছইন যে ওলা ওলা মাইর দর অইছে। শেষে মেম্বার সাবেও নিছইন তাইন ফোন দিয়া আমার ভাইরে, নিয়া কইছইন যে তারা কইছে ধর্ষণ করছো, ওটার লাগি আমি রাখছি না, ইগু আমি চেয়ারম্যানর কাছে পাঠাই দিছি। তে তুমি তাইন বিচার মানো নি, বিচার মানতে আমি প্রতিবন্ধী মেয়েরে আপনার ভাইর কাছে বিয়া দিলাইমু, আর ওগু শেষমেশ করিয়া দিলাইমু। আমার ভাইয়ে উঠিয়া কইছইন যে আমার চউখরে তো আমি আড়াল করতে পারতাম না, আমার ভাই আমার সামনে আছিল, আমি কুনু সময় তো ই কাম করতে দিতাম না। প্রতিবন্ধী একটা মেয়েরে যে আমার ভাইর বউ বানাইমু সম্ভব নায়। তারাও তো ষড়যন্ত্র করিয়া গ্রামর মুরব্বি যারা আছে তারা তারার পিছনে লাগিয়া আমার ভাইরে দুশমনি করিয়া আর অত বড় ষড়যন্ত্র করছইন। আমরা এতিম অইছি, আমরার কেউ নাই, আমরার মাও নাই, বাপও নাই, আমরার অউ চাচাইন্তরে লইয়া আমরা সংসার পাতিয়া আছি। আমার ভাই যদি ই ধরনর কাজ করিয়া থাকে, তাইলে দেশে আইন আছে, পরীক্ষা নিরীক্ষা করিয়া দেখবা যে আমার ভাইয়ে ই কাম করছে নি। আর মিথ্যা অপবাদ দিয়া ই মামলাত ফাঁসাইছইন তারা, আর অপবাদ দিয়া যে তারা বেড়াইরা, ইখানতা আপনারা বিচার করতা। আমরা সুস্থ বিচার চাইয়ার সবার কাছে। যদি আমার ভাই অপরাধীও থাকইন, তাইলে আমার ভাইরও বিচার আমরা চাইমু। আউয়াগুনি কইছে, "না, আমি দেখছি জুত্তা তোয়া করলো আর বালটি তোয়া করলো, আমি মাছ ধইয়া আনছি।" অখন আর জিকাই কই আর কুনু মাত কথা নাই। অখন এশার অক্ত আখতা কুনবায় তনে আগুয়া আগুয়া আইছে দৌড়িয়া। দৌড়িয়া আইতেউ তারা ভাই দুইও বইন আইছইন, রাজনা কুটই। আইয়াউ তারা মেঘর জড়িও দের। অনো দৌড়াইয়া অনো ধরছইন। ধরিয়াউ তারা অগুরে মাইরপিট কররা, গাইলাইরা। আর খালি কইরা, "অউ সপ্পুর ঘর তনে বারইয়া আইছে, অউ সপ্পুর ঘর তনে বারইয়া আইছে, অউ সপ্পুর ঘর তনে বারইয়া আইছে।" আমরা জানালাত উবাইয়া দেখিয়ার আমার ভাইঝি ভাইপুতে অকরিনতে অনো বইয়া চা টা খাইরা। অউ তারা দৌড়ি দৌড়ি বারইছইন, বারইয়া কইছইন, "ই কিতা কও বে, ই কিতা কও বে?" আমরা কইয়ার, "কিগু আছাড় খাইয়া পড়ি গেছে, তুমরা ই কিতা মাতো, কিতা কও?" অউ উঠিয়াউ কইছে, "ইগু মোল্লা নামে কলঙ্ক, ইগু বদমাশ, ইগু বদমাশ, অউ বদমাশে বদমাশি করিয়া আমার বইন আউয়ারে ছাড়ছে।" আর বেয়াক্কল অই গেছইন অকলটিন। তারা আর কেউ কুন্তা মাতিছে না, তারার বইন লইয়া তারা গেছে। আর আমার ভাইপুতাইন তো কুন্তা মাতিছইন না, তারা তারার ঘরো বই রইছইন। তারা ইতা শরমর কথা কিতা মাতিতো, ইতা খালি খারাপ খারাপ ভাষা দিরা তারা। মড়া আইছইন কান্তনে, তাইন তো গাঞ্জা টাঞ্জা খাইন অতা, গাঞ্জা মদ খাইন। তাইন আইয়াউ ঘরো খুব বেশি গালাগালি কররা। খালি কইরা, "তোর মারে অতা করি, তোর মারে অতা করি, তোর বইনরে অতা করি, এই সপ্পু বারো, এই হালা বারো, তোরে অলা করমু, অলা করমু, তোর কিতা কাটিয়া আতো আনমু, কিতি কাটিয়া আতো আনমু।" অতা গালিয়াইরা, গাইলিতা গাইলিতা কেউ বাড়িও ঘরো না, অকল গেছইন গিয়া যার যির রুজি রোজগারো। অউ আমার বেমারি ভাই আছলা অনো বনো। অউ আমার ভাই বারইছইন অনো দারিত। বারইতেউ মড়া ঘর তনে আইছে, ছেঁচিত আইয়া লামি গেছে। গালাগালি করের, আমার ভাই অনো দারিত বারইছইন, বারইয়া জিকাইছইন, "ও মড়া, ইতা বকাবকি করস কিতার লাগি?" অউ তার বাপ আইছইন। তার মায়ে খবর দিছে তার বাপরে, তার বাপ আইছইন কুদাল লইয়া বন্দ তনে। আইয়া হারলে তার মায়ে কইছে, "তুমার ইগু সামালতাম পারিয়ার না।" অউ তার বাপে অন্তনে চড় দেখাইছইন। মড়া বন্ধ অইতো করি, বন্ধ অইছে না। না বন্ধ অইয়া ছেঁচিত লামি আমার ভাইরে ডাকছে, ডাকিয়া গালাগালি করের। অউ গেছইন গিয়া আব্দুল ভাইরে কইছইন, "ও আব্দুল ভাই, তুমার মড়া ই বকাবকি কিতার লাগি করের বা? অউ দেখো চাইন, তুমারে সামনে থইয়া আমারে কি জাত ডাকাডাকি করের, আমি কিতা করলাম?" অউ কইতে না কইতেউ আব্দুল ভাইয়ে কুদাল দিয়া, কুদালর ধার বাজু ফিরাইয়াউ কুদালর আছাড় দিয়া বাড়ি মারি দিছইন। আমার ভাইর বাড়ি পড়ছে, আছাড়র মাঝখানো পড়ছে তান পিঠিত। আর আছাড়র লেঙ্গুড় বাজু পড়ছে আমার ফোনাত। অখনো ই ফোনা কালা আছে। আমার ভাইর দৌড়িয়া গিয়া আমি কুদালো ধরছি। কইছে, "আউগু যেলা ভাই, আউগু ওলা ভাই।" কুদালো ধরছি, অউ কুদালো ধরতেউ দিলুয়ারে আর মড়া দাইর তনে লামি আমার ভাইরে খালি তুষিরা, খালি তুষিরা, মুড়কাইরা। কথা কথা আর এগু মানুষ নাই। অলা বাড়ির অকলে উবাই উবাই দেখরা, কেউ ধরাধরি কররা না। অউ ঘরর সেলিমে আইয়া ধরছে, তাই দা লইরা, কুড়াল লইরা, শাবল লইরা, অতা নিয়া নিয়া তারা থইরা। আমরাও কুদাল আনছি, শাবল আনছি, তারার গেছ তনে চাক্কু আনছি। করে দিয়া আইয়া আমার ভাইরে ফোনা দুইটা চাক্কুর বাড় মারি দিছে মড়ায়। এখন আমরা চাইয়ার আপনাইনতর গেছে, আমরা ইখানতা মিছা, মিছা বদনাম তুলিয়া তারা অতা করছইন। অখন সত্যি অখানতা হাছারতর অয় যুদি তে আপনাইনতে অখানতা দেখতা, পরীক্ষা নিরীক্ষা করতা, করিয়া আমরার উপযুক্ত বিচার খানতা করিয়া দিতা।